নুরুল ভাই। জি ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার গাড়িটার নাম কিতা? Lamborghini SC20 model. আচ্ছা, কতদিন লাগলো এটা বানাইতে? 4 মাস। 4 মাস লাগছে। আগে একটা যে বানাইছিলা, জি। এটার নাম কিতা আছে? ইগু ল্যাম্বরগিনি আছলো, ইগু ফাটিয়া বাদে ভাবলাম নিউ মডেল বানাই, ও নিউ মডেল একটা বানাইছি। তো এটা বানাইয়া যে আবার ভাঙ্গিলায়, আবার বানাইলায়, এটা তোমার লাভ লস ব্যাপারে থুড়া কও চাই। লাভ লস মতলব, লাভ তো কিচ্ছু না, একটা ট্যালেন্ট দেখাবার চেষ্টা করি। আর একটা বানাইছি আমরার আসাম সরকার হিমন্ত বিশ্ব শর্মা মামারে আমি গিফট করতাম আর কি। ও, আমরার আসামর মুখ্যমন্ত্রী যে, হয়, তানের সিএম রে গিফট করতাম। সিএম রে গিফট করতাম। এমনি সিএম লগে কোনো কন্ট্যাক্ট হইছে নি? কন্ট্যাক্ট হইছে না। না তো। যোগাযোগ নাই? মিডিয়ার যে মাধ্যমে ছাড়া, মানে ছাড়া তান গেছে খবরখান পৌঁছিত। জি, জি। তাইন যদি কইন বিলে গাড়িটা তানে গিফট করো, মানে তাইন যদি আগ্রহী থাকইন নেওয়ার লাগিয়া, তে তুমি তানে দিবায়। হ্যাঁ। এর বিনিময়ে কিছু চাইবায় না, গিফটর তো বিনিময়ে কিছু থাকে না। তো কিছু চাওয়া থাকে না। হ্যাঁ। এইখান দিয়া ফায়দা কিতা, তান তো কিছুর অভাব নাই। এটা ফায়দা, মতলব, আমরা করিমগঞ্জ ডিস্ট্রিক্ট থাকি একটা কিনিয়া দেওয়া এক জিনিস আর নিজর হাত দিয়ে বানানি এক জিনিস আর কি না। তো ওটা আর কি। আসামো কিছু একটা বানাইছো হিসাবে। জি। আসামর সিএম রে গিফট করতা। জি। ভালা কথা। এগুলো মানে কতদিন লাগছে তোমার? এগুলো 4 মাস লাগিছে। 4 মাস লাগছে? জি। আচ্ছা, আচ্ছা। কেমন টাকা খরচ হইছে? এফিরা 4 লাখ গেছে, আগর ফিরা গেছিল 6 লাখ 20 হাজার। কারণ গাড়ি হিটা থাকি ওটা বালা না হটা বালা আছে? ওটা ভালা হইছে। এগু বালা তে খরচ কম কি? খরচ এইটা তো আগর আধা তো বানাইল না। আর হউ গাড়িরে দিও বানাইছি তো, পুরনা ল্যাম্বরগিনিরে দিয়া বানাইছি। আচ্ছা, আচ্ছা। তো এটা বানাইয়া মানে তোমার মনর মাঝে কিতা করছেন, কিরকম লাগে যে তুমি বড় একটা কাজ করছো না কিলা লাগে? মনর মাঝে খুব ভালা লাগে। আচ্ছা, তোমার আশপাশ থাকি কোনো রেসপন্স? এটা বহুত ভালা পাওয়া যায়। পাওয়া যায়। আচ্ছা, এটার লাগি তোমারে মানে এমনি কেউ পুরস্কৃত করছেন? জি না। হ্যাঁ? লাভ কিছু না। আর এটা তোমার কোনো ফায়দা আছে? না, ফায়দা না, তো নিজর কাম দেখাইবার চেষ্টা করি আর। ভবিষ্যতে যদি কোনো ইয়া লাইসেন্স পারমিট ইয়া কোনো সুযোগ পাইলে আগে। এইসব গাড়ির তো মনে করো আমরা ইন্ডিয়াত তো চলার কোনো পারমিশন নাই তো। ইন্ডিয়ার চলার আছে। আছে নি? আছে। তোমার এখানে আসামর মধ্যে মতলব, এটা তো অ্যাকচুয়ালি মডিফাইড তো, মডিফাইড কাম খালি আসামর মধ্যে নাই, বাদ বাকি 12 জায়গা, সব জায়গা 12 জায়গা চলে। আচ্ছা, আচ্ছা। তো তোমার এখানে কিতা বুঝো, মানে কতটুকু সাকসেস হয়ে যায়? এমনি তো আশা তো পুরা হইতাম হইলেও হিবাজি তো উপরওয়ালার কাছে। কত রকম ওই দেখা যাক, নসিবে কিতা আছে। আচ্ছা, এমনি তোমার গাড়িয়ে তেল কেমন খায়? তেল কিলা দেখায় কিলোমিটার? 14-15 দেখায়। 14-15 দেখায়। আচ্ছা, আচ্ছা। এটা কতটা জিনিস ব্যবহার করছো তো, কও চাই? না, এটা কিনা কিছু আনছি না, খালি টায়ার বাদ দেয়, বাদ বাকি সব আতর বানাই। তুমি নিজে বানাইছো? হয়। আচ্ছা, তোমার এখানে গাড়ি ঢুকার দরজা হইলো একটা, দুইটা? হয়, দুইটা। মানে সামনের দুই দিকে? জি। পিছন দিয়া মানে পিছন দিকে হয়, সিট আগে দি দিয়া এটা এলান করিয়া গেছে দিয়ে হামানি। নাইলে উড়াল দিয়া হামাইতা। মানে দুই লাইন। জি। না, না, ঠিক আছে। ঠিক আছে, তুমি চালাইছিলায় নি এটা? হয়, আমি চালাইছি। আচ্ছা, কই গেছলায়? কোন দিকে গেলায়? এমনি ওবায় গেছিলাম, দাবা পর্যন্ত ওয়ান টেস্টও গেছিলাম আর কি। আচ্ছা। আর আবার বারা কোনো জায়গাত গেছি না। গেলে মানুষে বেরোয় নি? বেরোয়। আচ্ছা, তো তোমার তো আমার মোটামুটি ফটো উঠো উঠো না? জি। মজা লাগে? মজা লাগে। ঠিক আছে, ঠিক আছে। না, আমরা তো তুমি দাওয়াত করছো হিসাবে আইলাম, কই দেখিয়া যাই। জি। ঠিক আছে, সুন্দর হইছে। আমরা বরাক কণ্ঠ পরিবারর পক্ষ থেকে তোমার শুভকামনা রইল, যাতে এটা আমরা মনে করো আচানক একটা জিনিস যে আমরার করিমগঞ্জ ডিস্ট্রিক্টর ভিতরে বা বরাক ভ্যালির ভিতরে এই প্রথম মনে হয়, আর তো নাই না, না, আসামও প্রথম। না, আসামর মধ্যে প্রথম। আসামর মধ্যে প্রথম। আর এরকম করছে না, না? না। তো এরকম এটা যদি মনে করো বালা সাড়া পাও, তো তুমি আরো কিছু বানাইবা? আরো বানাই, বহুত ইচ্ছা আছে। বানাইবা না? জি। ঠিক আছে, এটা খরচ এখন তুমি বাইর করো কিরকম? খরচ তো করি যে কাম করে। মানে অন্য অন্য বাড়ি থেকে যেটা মানে লাভ হয়, আনি ওদিকে, সব, হ্যাঁ? আনি ওগুত ইনভেস্ট। সারা ইনভেস্ট করলে খাইবায় কিতা? চলি আর তো ওখানে। ঠিক আছে, ঠিক আছে। তো আমরা পুরা বরাক ভ্যালির মানষে আমার হিসাবে এইটার মানে এই গাড়িটা বানানির লাগিয়া আমার নুরুল ভাইরে ধন্যবাদ দিতে লাগে, কারণ যদিও এটা বাইরা দেশর মডেল, অন্য অন্য দেশও এগুলা Italian model. Italian না নি? জি। অন্য দেশও গাড়ি বনতো আছিল, আজকে আমরার এখানো যেন একজন ট্যালেন্টেড মানুষ আছইন, তাইন যে একটা গাড়ি মানে এটা কইতে গেলে আমরা এখানো নতুন আবিষ্কার। জি। তো আমরার তো বরাক কণ্ঠ পরিবার থেকে আমরা আজকে বেশি খুব খুশি লাগে যে সরাসরি এই গাড়িটা দেখলাম বা গাড়ির মানে গাড়ির ভিতরে ঢুকলামও, ভালা লাগছে। ধন্যবাদ আপনারে। আমরা বরাক কণ্ঠ পরিবারর একদিন নিমন্ত্রণ রইল আমরার অফিসো। জি। আমরা চেষ্টা করমু আপনারে কিছু একটা দিয়া মানে উৎসাহিত করার লাগি। আপনে একবার সময় করি দিবা। ঠিক আছে? আপনি ঠিক আছে। কইবা, আমি আইমু। ঠিক আছে, দেখবা আপনারা যারা কমেন্টর মাধ্যমে জানাইবা, তান ই পরিশ্রম কোনোদিন সফল অইবো নি, তাইন যে একটা করিয়া যাইতরা, বা তাইন কাজটা কেমন বড় লাগের আপনাইনতর গেছে, ভালা লাগের নি, কতটুকু ভালা লাগছে, কতটুকু সুন্দর লাগছে, কমেন্টর মাধ্যমে জানাইবা। সত্যি ইটা আসানক একটা কাজ, মানে, আর ভিডিওটা বেশি করি শেয়ার করি আরও বেশি দূরে দূরে মানষরে দেখার সুযোগ করি দিবা। ই দেখা থাকি আমার নুরু ভাইর কিছু ফায়দা অইবো, বুঝলা নাই? জি। তো তুমি মানে ভিউয়ার্স অকলর উদ্দেশ্যে বা তোমার যারা তোমারে পছন্দ করইন বা তোমার এই কাজ সম্পর্কে দুই একটা কথা কইলাও। জি, তো ভিউয়ার্স অকলর উদ্দেশ্যে আর কি, যতজনে ভিডিও দেখরায়, প্লিজ বেশি করি শেয়ার করিও। শেয়ার করলে কোনো বড় মানষর কাছে ভিডিওটা পৌঁছি গেলে আমারও যাতে মেহনতর ফলটা পাই আর কি, না? সফলতা যাতে আগেদি পাওয়া যাওয়ার আশা আছে, ওটার লাগি মেহনত করিয়ার প্রায় 1-1.5 বছর থাকি। আগরটা তো প্রায় 8 মাস লাগলো, আর এগুলাও 4 মাস লাগছে। 4 মাস খালি দিনও নাই, এটা রাইত 2টা 3টা প্রায় দিন অইছে এটা। তো সবে ভিডিওটা শেয়ার করবায় আর কমেন্টে জানাইবায় কিলা লাগছে আপনাদের কামটা। ধন্যবাদ।